ไปเที่ยวทางใดปีใหม่ว่าซั่นเนาะจ้า โอ้ย ตั้งแต่บ่ไปไสเงินก็ยังบ่ยังติดบัญชีอยู่จ้าพี่น้อง อยู่ตั้งแต่เฮือน อยู่ตั้งแต่นาเด้นี่ เว้าอีหลีเด้อจ้า ตั้งแต่ไปย่างเลาะตลาดแถวบ้านนี่ก็เบิดบ่ต่ำกว่ามื้อละพันละเด้ ช่วงปีใหม่นี่ โอ้ย จะแม่นใช้เงินเป็นคัก เงินใบพันนี่ส่ำเงินใบร้อยพุ้นล่ะจ้า แม่ค้าในตลาดนี่บอก โอ้ย เห็นปุ๋ยไปคูนัดค่ะพี่น้อง มื้อใดมีตลาดเช้าข้อยก็ไปเช้า มื้อใดมีตลาดแลงข้อยก็ไปแลงนะคะ ลางมื้อก็สองรอบพุ้นก็มี คันแม่นเป็นสมัยแต่กี้เนาะจ้า ทางที่เที่ยวนี่ก็สิแม่นว่าเป็นฮ่องพุ้นล่ะ พอมานั่งคิดเบิ่งคักๆ บาดทีนี้ปะ คันเฮาสิใช้เงินแนวนี้นี่บ่ไหวอีหลีเด้ค่ะทุกคน ในอนาคตข้างหน้าเฮาอาจจะบ่ได้หาเงินได้แบบนี้ก็เป็นได้ ตอนนี้พอหาได้ก็พอได้กินได้ใช้เนาะค่ะทุกคน แต่ว่ามีเก็บนั่นบ่ โอ้ย บ่มีเก็บดอกค่ะพี่น้องนะคะ สิเก็บเงินนี่จะแม่นเก็บยากคัก ผู้เฒ่าก็สิพากันว่าหาเงินได้ปานนี้มันคือบ่เก็บบ่กำว่าซั่นเนาะจ้า จักสิเก็บแนวใดเด้อค่ะพี่น้อง ปากท้องก็แม่นอยู่นี่เบิดอะโลด ซุมหมู่เจ้าบ่ต้องสงสัยดอกว่าเงินมันไปไสเบิดนะคะ มันก็อยู่นำลำท้องลำไส้เฮานี่ล่ะ มื้อนี้เฮาก็มานั่งคิดเบิ่งคักเลยเด้ค่ะทุกคน เฮาสิประหยัดเงินแนวใดน้อ คันแม่นว่าช่วงใดที่พอกำลังหาได้แหน่เนาะจ้า รายจ่ายก็มาท่าหลายคัก ล่าสุดเซ็นเลขเขาเจ้าเบิดเป็นพันก็บ่ถืกซ้ำ บาดทีนี้ โอ้ย สิหาเงินแต่ไสน้อมาจ่ายค่าเลข แม่เลขก็อย่าฟ้าวถามเด้อ เอ้า มื้ออื่นนี่ล่ะเฮาสิตั้งใจใหม่ค่ะทุกคน เฮาจะต้องใช้ชีวิตแบบย้อนกลับไปตั้งแต่สมัยที่เฮาเริ่มถ่ายคลิปใหม่ๆ ในช่วงที่เฮาบ่มีรายได้หลายปานนี้ หาขุดอีกะปูมาป่น หาโสบบักหอยมาต้มกินกับตำบักหุ่งไปจั่งซั้นนาค่ะ เดี๋ยวสิลองใช้ชีวิตแบบเรียบง่ายอีกเบิ่งกันนาค่ะพี่น้อง ช่วงนี้เฮารู้สึกว่าเฮาสบายเกินไป นับจากมื้ออื่นเป็นต้นไปเด้อจ้า เฮาจะเซาสั่งของออนไลน์บาดทีนี้ คันแม่นว่าเซาสั่งของออนไลน์ได้นั่นบ่จ้าพี่น้อง ปุ๋ยว่าเงินมันสิยังอยู่ แต่ก็บ่ฮู้ดอกค่ะว่าสิเซาสั่งได้จักมื้อ แต่ว่าช่วงนี้ก็พักๆ ไปซะก่อนค่ะ เพราะว่ามันบ่มีเงินจ่ายค่าของเขาหั้นนา กิจกรรมมื้อนี้ของเฮาก็คือล้างจานค่ะพี่น้อง ล้างจานเสร็จแล้วก็ซักผ้าเด้อค่ะ ในห้องน้ำนั่นก็ปั่นไว้ต่างหากเด้อค่ะ ส่วนเสื้อขาวของลูกนี่บ่จ้า มันเปื้อนแฮงหลาย ก็จนว่าได้หาสั่งซื้อผงซักฟอกมาซัก แต่ย่างนำปีมงปีใหม่หลายค่ะพี่น้อง เสื้อผ้าลูกใส่ไว้ตั้งแต่หลายมื้อแล้วก็บ่ได้เอามาซักแหม ก็จนว่าลูกสิเปิดเรียนอีกเทื่อหนึ่งแล้ว มื้อนี้ก็แดดดีซ้ำแหมล่ะจ้า เฮาซักเครื่องเด้อจ้า พวกที่อยู่ในกะละมังกับตะกร้านั่นเด้อจ้า แต่ว่าเฮาบ่ได้ปั่นแห้งดอกค่ะทุกคน เพราะว่ามันเป็นเครื่องซักผ้าเก่า ในใจก็คิดอยู่เด้ค่ะ หาเงินได้เป็นหยังคือบ่ได้ซื้อเครื่องซักผ้าใหม่จักเทื่อน้อ คุมื้อนี้บ่จ้า เงินเดือนเฟซบุ๊กนี่เฮาเซาคาดหวังเลยเด้ค่ะ เพราะว่าหยัง เพราะว่าเฮาบ่ขยันเฮ็ดคอนเทนต์ค่ะทุกคน บางเทื่อลงคลิปไปเด้ค่ะ ยอดวิวมันก็บ่ได้แตกแสนแตกล้านคือเขาเจ้านั่นนะจ้า พอสิได้เหรียญหลายๆ เฮาสังเกตเบิ่งคนที่เขาได้เหรียญหลายๆ ในช่วงนี้นั่นบ่จ้า คือคนที่เขาเฮ็ดคลิปตลกเด้อค่ะพี่น้อง จนเฮาเองก็คิดคือกันเด้จ้า หรือว่าเฮาสิเปลี่ยนแนวทางใหม่ซะบ่หือ คันสิถ่ายคลิปตลกก็จะต้องมีคนถ่ายนำเด้ค่ะ คิดไปคิดมาเจ้าของสิเล่นตลกไปนำเขาอยู่บ่ล่ะบาดทีนี้ พอตากผ้าเสร็จแล้วจนว่าตะเว็นสิบ่ายโมงจ้า หัวแต่คิดออกว่าเจ้าของน่ะเพาะผักไว้พี่น้อง ผักกับดอกไม้เด้อค่ะ มันพวมสิงอกนะคะ แต่ว่าลืมหดน้ำค่ะทุกคน เพาะแล้วก็เอาถาดวางไว้อยู่หลังเถียงนาน้อยเนาะจ้า เด็กน้อยก็แฮ่งแต่มาเล่นแถวนี้ ดีๆ ไคตั๋วมันบ่เหยียบเอาถาดผักข้อย ส่วนมากแล้วจะเพาะเป็นเบี้ยดอกไม้ค่ะ เพราะว่าเฮาตั้งใจว่าเฮาจะปลูกดอกไม้อยู่บริเวณหน้าบ้านเฮาค่ะทุกคน บัดหลายมื้อก่อนนั้นเข้าเมืองวารินพอดีเนาะค่ะ ก็เลยแบบว่าซื้อเมล็ดดอกไม้มานำ ตอนแรกที่เฮาเฮ็ดไว้ก็เป็นระเบียบเรียบร้อยดีอยู่เด้ค่ะ บัดทีนี้เด็กน้อยมันมาเล่นมื้อเคาน์ดาวน์หั้นล่ะจ้าพี่น้อง โอ้ย เหยียบแตกแตนเบิด เอาล่ะเด้อจ้า จั่งใดก็จั่งมาพ้อกันใหม่คลิปหน้านะคะ ฝากกดไลค์ กดแชร์ กดคอมเมนต์เป็นกำลังใจให้ปุ๋ยนำแหน่เด้อจ้า สวัสดีค่ะ